สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเทะเลแชนแนล มื้อนี้ข้อยจะเอาทองมาขาย มาร้านเหล็กแต่บ่ได้มาซื้อเหล็กดิ จะเอาทองมาขาย เผอิญไปปากชมมา แล้วบัดนี้ข้อยได้ทองจากไทบ้านพี่น้อง ไทบ้านขายให้ข้อย ข้อยก็เลยสิมาขายต่อนี่นะ ร้านรับซื้อทองเนี่ยอยู่หลังร้านเหล็กมั่นคง หลายคนบ่ทันฮู้แม่นบ่ ข้อยสิพาเข้าไปเบิ่งหม่องเพิ่นรับซื้อทองนะ เพิ่นแบบบ่แม่นซื้อธรรมดาเด้ เพิ่นหลอมให้เบิ่งคักๆ มีเครื่องเอ็กซเรย์ มีเครื่องชั่งมาตรฐาน เดี๋ยวข้อยสิพาเข้าไปเบิ่งพี่น้อง เนี่ยพี่น้อง ทองแม่น้ำโขง เขาเจ้าร่อนทองอยู่ปากชม อันนี้ข้อยได้มา ข้อยเลยจะขายกับเนี่ย ร้านทองทองใหญ่อยู่หลังร้านเหล็กเนี่ยเด้อ เพิ่นเซียงเพิ่นลีอยู่หลังร้านเหล็กครับผม มาพ้อเฮียแล้ว สวัสดีครับเฮีย สวัสดีครับ สวัสดีครับ ผมได้ทองมาครับเฮีย ครับ เป็นทองน้ำโขง เขาเจ้าร่อนทอง บัดนี้ก็เลยสิมาขายกับเฮีย สีสวยนะครับ ทองถือว่าสวยมากเลยเนี่ย สีสัน โอเค ก็เดี๋ยวผมจะชั่งน้ำหนักให้ดูก่อนนะฮะ ตอนนี้คือชั่งน้ำหนักใช่ไหมครับเฮีย ครับ ชั่งน้ำหนักครับ ครับ เป็นปรับให้เป็นศูนย์เรียบร้อยแล้วนะฮะ หลังจากนั้นเราก็ชั่งน้ำหนักได้เท่าไหร่เฮียก็จะจดไว้ว่าก่อนที่จะไปหลอมน้ำหนักเท่านี้ แล้วก็เอ็กซเรย์ดูเปอร์เซ็นต์ทองว่ามีทองจักเปอร์เซ็นต์ ก่อนที่จะไปหลอมพี่น้องเอ๋ย ใช้เวลา 30 วิ อ๋อ โอเค อยู่ที่ 91.79 เปอร์เซ็นต์ ครับ อันนี้ตามที่ เปอร์เซ็นต์ ตามที่เปอร์เซ็นต์ทองที่ให้มา แต่ยังไงเดี๋ยวผมจะไปหลอม แล้วก็ไปผ่า แล้วก็เช็คเปอร์เซ็นต์ให้เรียบร้อยอีกที อันนี้คือการหลอมทองใช่ไหมครับเนี่ย ใช่ครับ เขาสามารถขึ้นมาดูได้ ยินดีครับ ได้เลย จะได้ อยากให้มาดูด้วย จะได้บริสุทธิ์ใจ ใช่ใช่ ครับผม หลอมทองก็บ่นานพี่น้อง ประมาณ 4-5 นาทีนี่ละพี่น้องนี่นะ เราเฮ็ดแป๊บเดียว เฮาขึ้นมาเบิ่งได้ สิบ่ได้มีปัญหากันว่าโกงซั้นบ่ โกงข้อยบ่เสีย ให้ดูจะๆ เลยพี่น้องเอ๋ยนี่นะ พี่น้อง ข้อยห่วงแต่เคยเห็นการหลอมทองแบบใกล้ๆ ชิดแบบนี้ แบบสามารถขึ้นมาดูได้นะพี่น้อง หลังจากนั้นก็รอให้มันเย็นจักหน่อย พอแต่เย็นปุ๊บ แล้วก็ตักมาใส่น้ำพี่น้องนี่นะ แล้วก็ได้แล้วนี่นะ ทองข้อยนะเป็นก้อนส่ำนี้ละพี่น้องเอ๋ย ได้มาแต่ปากชม เขาเจ้าไปร่อนทองมาแล้วบัดนี้ ร่อนเงินจะมาขายให้ข้อย ข้อยก็เลยซื้อมา แล้วนี่พอแต่ร่อนเป็น โอ้ อันหลอมเป็นเม็ดมาปุ๊บ อันนี้เราก็สิมาตัดดิบัดเนี้ย ตัดเพื่อว่าจะได้ไปเอ็กซเรย์ดูเนื้อทองอีกหนึ่งรอบนี่นะ เฮาก็จะเอาด้านที่ตัดนะมาเอ็กซเรย์ จะได้ดูว่ามีเนื้อทองกี่เปอร์เซ็นต์ หลังจากก่อนหลอม แล้วก็หลังจากหลอมก็เอ็กซเรย์อีกรอบหนึ่งพี่น้องเอ๋ย เครื่องก็จะผลออกมา 92.65 ครับ อันนี้คือเปอร์เซ็นต์ทอง ใช่ครับ เป็นเปอร์เซ็นต์ทอง ครับ ลูกค้าก็เห็นด้วยดูด้วยเลยครับ เต็มที่เลยครับ ฮู้เปอร์เซ็นต์ทองแล้วก็มาชั่งบัดเนี่ย โอ้ย จะแม่นได้เบิ่งทุกขั้นตอนพี่น้อง โปร่งใส เป็นมาตรฐานดีมาก ทศนิยมสองตำแหน่งละเอียดจริง 4.63 63 ราคาทองคำแท่งของวันนี้อยู่ที่ 71,750 นะครับ อ๋อ ของตอนนี้ ราคา ดูจะๆ เลยครับ ดูจะๆ เลยครับ ราคาเราไม่ได้มโนเองครับผม ครับ บัดนี้เพิ่นก็สิคำนวณราคาให้ ซื้อขายตามราคาทองตลาดโลก ณ ปัจจุบัน ตามน้ำหนักและตามเปอร์เซ็นต์ทองพี่น้อง น้ำหนักเท่านี้ 4.63 กรัม 92.65 เปอร์เซ็นต์ ก็จะได้ ราคาทองวันนี้ 71,750 บาท จะได้เป็นเงิน 19,181 บาท ได้ 19,000 กว่าๆ ได้ 19,000 กว่าๆ ข้อยซื้อมาจากไทปากชม อย่าปากดังเด้อ ก็ได้กำไรหลายเติบจะเว้า พี่น้องครับ ผู้ใดอยากเอาทองมาขายเป็นทองเป็นเงินเป็นนาค หรือว่าทองที่ร่อนนำแม่น้ำโขงก็ตามซ่าง มาขายได้ที่ร้านทองทองใหญ่ อยู่ด้านหลังของร้านเหล็กมั่นคง ซอยมะขามหวาน พี่น้อง เพิ่นสิเสียงร้านเพิ่นไว้ในจักหน่อยเด้อ สามารถติดต่อได้ทางเฟซ ก็ได้ เฟซ ทางไลน์ เดี๋ยวผมจะเอาเบอร์ไลน์เบอร์เฟซขึ้นให้ครับผม เราทำให้ดูจะๆ นะครับ ไม่ว่าจะเป็นการชั่งน้ำหนัก การเอ็กซเรย์ การหลอมทอง คุณสามารถดูได้ทุกขั้นตอน บ่ต้องย้านโกง บ่พอใจไม่ต้องขายนะครับผม เรารับประกันว่าเราให้ราคาสูงกว่าที่อื่นแน่นอนกับห้างทอง ทองใหญ่ซอยมะขามหวานครับ สวัสดีครับ สวัสดีครับ